我嬲定係冇得食？兩樣都一樣喎，你嬲真係冇得食喎。我定係牛肉麵？牛肉麵半價定係愛情？半價，排隊30分鐘定係放棄半價？放棄半價。同我分享定係自己食晒？如果我自己食晒，咁其實同你分享啦，同你分享。再嚟一次定係試新嘢？試新嘢。Hey, that's mine. Stop eating it. OK。 Put it down. 哇！屎係冇嘅。啲觀眾都知道你面 Okay, next question. Stop. Put it down. 信我推介定係自己揀？自己揀。食飽先走定係拍完走先？食飽先走定係拍完先走。我食飽先走，唔係咁 get 添。